เขียงไม้ในระหว่างที่วางขายอยู่นะ การหดน้ำนี่ก็ต้องหดอยู่ตลอด อยู่ประมาณชั่วโมงหนึ่งอยู่ประมาณสี่เทื่อ เจ้าสิอยู่ซื่อๆ คือสินค้าอื่นบ่ได้เลย เนื่องจากหยัง ถ้าเจ้าปล่อยไว้มันแห้งนี่ มันจะเกิดความเข้าใจผิดกับลูกค้า พอมันแห้งมาลูกค้าสิรู้สึกว่าของนี่มันจะฮ้าง มันจะเพเหลือ แต่ความเป็นจริงแล้วมันบ่แม่น คือมันจะเป็นจั่งซี้ มันต้องหดอยู่ตลอดนะครับ ทุกๆ 20 นาที หรือบ่อาจจะเป็นทุก 10 นาทีก็ได้ แน่นอนล่ะครับว่าผมต้องเว้าในเรื่องนี้ขึ้นมาเฮ็ดหยังนะครับ บางคนเขาเจ้าก็สิถามผมว่าเว้ามาเพื่ออิหยัง มีไผอยากรู้เรื่องของเจ้า ผมสิเว้าให้ฟังก็ได้ คือผมอยู่เนี่ย มันบ่แม่นสินค้าที่ต้องมาขายฝันเนาะ ผมสิเว้าให้ฟัง เขียงนี่นะครับ มันเป็นเขียงเนี่ย มันเป็นงานที่แบบยุ่งยากวุ่นวาย เวลาเฮามาวางขายเนี่ยบ่ได้พอครับ บ่เจ้าสิไปแต่งแล้ว เจ้าก็ต้องมาหดน้ำอยู่เบิดมื้อเบิดเว็น มันเป็นของที่ต้องดูแลแม่นบ่ล่ะ ก็เลยมาบอกให้ฟังว่า ไผที่มาเฮ็ดอาชีพนี้นะครับ ให้เลือกสินค้าดีๆ นะครับ สินค้าตัวนี้เป็นสินค้าที่อยู่เฉยไม่ได้